เซียนใดก็ครับ เซียนใดก็เจ้าทักกัน เดี๋ยวเจ้านายรู้โดนด่า เจ้านายไม่ให้ลงยูทูบเหรอคะ ครับ เอ้า ไม่ เกิดเขาไปเปิดเจอ เดี๋ยวหาว่าเราเวอร์ อ๋อ ไม่เป็นไรหรอกมั้ง ท่านรองโชติวัฒน์ ดิลกราภ พร้อมครอบครัวดิลกราภ มื้อนี้เพิ่นโชคเพิ่นหมานนะคะเนาะ บุญบารมีของปู่ของย่า ตำหนักอาจารย์น็อตตี้พารวยนะคะเนาะ มื้อนี้พร้อมด้วยบริวาร ลูกหลานมาร้องมาลำเด้อปู่เอ้ย มื้อนี้เจ้าภาพศรัทธาเพิ่นโชคสมหมาน สมความมุ่งมาดปรารถนา ท่านคุณนายทิติมา ดิลกราภ มายามใดได้ยามนั้นแม่นบ่ค่ะ จังหวัดชัยภูมิ ได้ตลอด ค่ะ ขอให้ครอบครัวหันดังๆ รวยๆ ไม่มาก็ได้ ขอให้ร้อยล้านพันล้านเด้อ เจ้าภาพอะไร สาธุค่ะ พร้อมด้วยพี่น้องสุขุนสุขคนค่ะ อันนี้คือเจ้าภาพเพิ่น ผู้ที่มา แสดงว่าแปดงวดก็ได้ทั้งแปดงวดแม่นบ่ค่ะ ไม่หานะ เข้าตั้ง 67 โอ้ เข้ามาตั้ง 67 ใช่ครับ เรื่องแรกๆ ก็ได้ซื้อ ได้ห้างวดติด เอาอ้ายย่าถวายปู่เฮาซะก่อน แต่สะออนเนาะ ได้ ถวายปู่ถวายย่าเฮา คนโชคดีนะคะ เนาะ ปู่ นี่ผู้เพิ่นได้หลาย 3 ล้าน ย่าปู่ ห้างวดติด องค์ดำเฮานะคะเนาะ ค่ะ ปู่ย่าทุกรูปทุกองค์ที่ประทับอยู่ในตำหนักท่านอาจารย์น็อตแห่งนี้ เจ้าที่เจ้าทาง เจ้าบ้านเจ้าเมืองนะคะเนาะ ปู่ย่าตายายพร้อมด้วยค่ะ ญาติพี่น้อง ผู้เพิ่นโชคเพิ่นหมานสู่ปู่สู่คนมาชมบุญบารมีปู่ย่ามื้อนี้ค่ะ ลูกหลานปู่หลายค่ะ บ่เป็นหยังเนาะ ยืนนี่ก็ได้เนาะค่ะเนาะค่ะ คุณนายค่ะ ขออนุญาต โอละนอ โอ้ ไปทางพุ้น ขออนุญาตว่าคำ ขออนุญาตนะคะ เอานี่ก็ได้เนาะ เอายืนนี่ละ ยืนนี่ละ โอ้ย กราบประทานอภัยอีพ่ออีแม่นะคะเนาะ พี่น้องผู้มาสักการะบูชาปู่ โดยมีความศรัทธา ย่าปู่เฮามื้อนี้ ลูกหลานที่จะตามนำทุกเมื่อ มนต์นั้นแล้วมนต์ก็ใส่ลำเลือ เปิดมาอ่างมาก็อย่าต้อง ขออันเด้อ ขอนั้นเด้อ ขอให้ถูกต้อง ถูกต้องเอาไว้ของกันลมให้สมองนางเฮา บ่ไว้ใส่แจ้งลำใส่ในว่าเธออ่านปณิพันธ์อย่าหย่อน ทางโดดก่อนกล้าให้ของตำนานนั้นไหล ให้ผู้ข้าคิดให้ถูกทางเดินมา อย่าละให้ข้าบอดก่อน อย่าให้ข้าบอดก่อน ให้มอไหลปานน้ำ นับประทางเอาสอนย่อหาเรสีซอ สีซอให้มองเป็นกอง จะมีของขัดนะ ขออันเด้อ ขอนั้นเด้อ ขอแก่กา แก่กาออกท่าแปลงฤทธิ์ให้น้ำแนวความคิด ไหลๆ ไว้ของแม่นขอลองมองตาหาตาใสใส ใสใส อยากให้ทองเพิ่มให้กะว่าไข่ส่วนคิง ขออันเด้อ ขอนั้นเด้อ ขอให้คนออวิ่ง ออวิ่งปาดไปนี่กะศัตรูมาทางใดกะแล่นไปทางนั้น ขอเชิญขันครูอ่อนมายกมายกสมองให้ไหลหลังคือพระองค์จัง จังให้คนหลงรักให้ใจลุ่มลุ่มหลง คุณศักดิ์สิทธิ์อยู่ตัวสูง พระสรพงษ์ขอบจักรวาลข้าได้ยินคำอะไรแหกว่านผ่าเตือนผ่าเตือนเชิญมาของมาคุมเชิญนั่นเด้อเชิญให้มาของคุมของคุมปกคุมหอเชิญมาโยกมาโยกให้บุพาที่กับปัญญาลุ่มลื่นคม ไหว้ปู่ไหว้ย่านะคะเนาะ ขอบุญบารมีปู่ย่าค่ะ ย่าปู่องค์ดำ พร้อมด้วยปู่ย่าเฮาค่ะ ทุกรูปทุกองค์ค่ะ อย่ามาใส่กล้องจักหน่อย โอ้ย บ่เอื้อย โอ้ย ได้ตนพี่น้องแล้วค่ะเนาะ ผู้มาสักการะเด้อ ขออนุญาตปากคำหลายๆ ค่ะ ลูกสาวจิตนาแสงอรุณมื้อนี้มาลองมาลำเสียงสองสลองงานให้ปู่ค่ะ ในนามลูกศิษย์ลูกหา มื้อนี้ขอบคุณ ขอบคุณไปทางคุณพ่อเจ้าภาพ คุณแม่เจ้าภาพ ท่านนายกเรื่องศักดิ์ ดิโลกราบนะคะเนาะ พร้อมด้วยคุณนายติติมา ดิโลกราบ พร้อมด้วยท่านรองโชติวัฒน์ ดิโลกราบ พร้อมด้วยน้องชาย น้องเจ้านายนะคะเนาะ ค่ะ พร้อมด้วยครอบครัวดิโลกราบสุขุสุขคน มื้อนี้เพิ่นโชคเพิ่นหมาน ปู่มาแล้วล่ะรอบหนึ่ง งวดที่แล้วก็ได้มา งวดนี้ก็ได้มาอีก เพราะว่าบุญบารมีปู่ย่าประทานพร ให้ครอบครัวดิโลกราบเพิ่นร่ำรวยเงินทองนะคะเนาะ มื้อนี้ก็เลยจ้างหมอลองหมอลำมาเสพซองสลองงาน ลูกสลาจินตนาแสงอรุณค่ะ เดินทางมาจากบ้านเลขที่ 98 หมู่ 3 บ้านหนองไฮ ตำบลช่องสามหมอ อำเภอฮอด จังหวัดชัยภูมิ มื้อนี้มาเป็นลูกในบ้าน บ้านในสวน อีพ่ออีแม่ คุณปู่คุณย่าเด้อค่ะ ตำหนักท่านอาจารย์น็อตตี้พารวยนะคะเนาะ พี่น้อง หลายท่านหลายคนก็สิร่ำสิรวยนำลาว ขอบคุณ ขอบคุณบุญบารมีอาจารย์น็อตหลายๆ เด้อ ตั้งแต่กิตนาโหลๆ ก็ยังถืกนำเพิ่นอยู่ งวดก่อนก็ได้แม่ เออ โหลๆ โหลคือหยัง หมอลำโหล หมอลำโหลๆ มื้อนี้ก็บุญบารมีท่านอาจารย์น็อต บุญบารมีปู่ย่านะคะเนาะ ทุกรูปทุกองค์ มื้อนี้ลูกเต้าอาจสิบ่ได้กล่าวนามไปฮอดเบิดซุอันซุหม่อง เพราะว่าจิตนาก็มาใหม่ มาใหม่ บ่เป็นหยัง จักต่อไปก็สิฮู้จักเบิดนั่นล่ะ ว่าหั้นเนาะ มื้อนี้ก็ขอบคุณ ขอบคุณท่านคุณนายทิติมา ดิโลกราบ เพิ่นได้จักว่าจักงวดเนาะ คุณนายเนาะ ได้ซุงวดเนาะ แปดงวดแล้วเนาะ แปดงวดแล้ว เป็นลูกศิษย์ท่านอาจารย์น็อตตี้พารวยนะคะเนาะ หลายๆ อีพ่ออีแม่หลายๆ ท่านก็สิได้คือกันกับคุณนายนะคะเนาะ ท่านเป็นคุณนายนายกองค์การบริหารส่วนตำบลช่องสามหมอ อำเภอฮอด จังหวัดชัยภูมินะคะเนาะ มื้อนี้ก็พร้อมด้วยทีมงานบริวารหลายอันหลายอย่างหลายท่าน มื้อนี้เบิดสุขุสุคน มื้อนี้สิมีหมอลำ สิมีทีมงานคณะนักเรียนผู้สูงวัยตำบลช่องสามหมอนะคะ คณะคุณครู วันนี้เพิ่นก็สิมามอบความม่วนความซื่นให้พี่น้อง ลูกศิษย์ลูกหาปู่ย่า ลูกศิษย์ลูกหาอาจารย์น็อตตี้เฮานะคะเนาะ เอา มื้อนี้บ่เว้าหลายอย่าง ขอให้เจ้าภาพรวยๆ ร่ำรวยเงินทอง งวดสิมาให้ได้ล้านพันล้านเด้อเอื้อยเด้อ คุณนายทิติมา ดิโลกราบ พร้อมด้วยอีพ่ออีแม่ผู้มาร่วมงานมื้อนี้ เราจะมีการแห่นะคะเนาะ ดีอกดีใจกับอีพ่ออีแม่สุขุสุคนที่ได้โชคได้หมานนะคะเนาะ ว่าหน้าจิตนาขอนำเด้อปู่เด้อ ก็สิมาลำอีกคือเก่านั่นล่ะ เอายาวจักหน่อยวันนี้บ่เว้าหลายใหญ่ห่าง เออ ญาติประทับอีพ่ออีแม่ที่มาสักการะปู่ย่านะคะเนาะ ก็สิคึกคักแน่จักหน่อยค่ะ จิตนาขออนุญาตบริเวณนั้นตรงนี้น้อยหนึ่งนะคะเนาะ อนุญาตประทับอีพ่ออีแม่เด้อค่ะ โดยสลัดจิตนาแสงอรุณค่ะ ขอฝากส่งฝากเสียงกับพ่อกับแม่กับพี่กับน้องทั่วภาคอีสานค่ะ อย่าได้สนใจหมอลองหมอลำค่ะ ตรงบริเวณบ้านเลขที่ 98 หมู่ 3 บ้านหนองไฮ ตำบลช่องสามหมอ อำเภอฮอด จังหวัดชัยภูมิค่ะ หมายเลขโทรศัพท์ 0817894048 ค่ะ ขอเป็นลูกเป็นเต้าปู่ย่าเฮาเด้อ ย่าปู่ก็ได้ค่ะ ขอเสียงผู้ที่ถูกหวยดังๆ ได้แล้ว ผู้ใดถูกหวยขอเสียงได้แล้ว โอ้ย สะอ่อนนะ ลูกศิษย์อาจารย์นอนห้องสมันสะอ่อนสะอ่อน จินตนาการถืกคือกันล่ะพี่น้อง ถืกแน่นอน ว่าลักษณะเสียวหลายๆ ขอเสียงเจ้าภาพดังๆ หน่อย ขอให้เจ้าภาพจงเจริญ ขอให้ครอบครัวได้โด่งดัง รวยรวยรวย เป็นฮ่มโพธิ์ฮ่มไทรให้พี่น้องชาวตำบลช่องสามหมอ อำเภอแก้งคร้อ จังหวัดชัยภูมิ ต่อๆ ไปค่ะ ยงอยู่ แสงเสียง สุดยอดอ่ะ เช่นยังกับเปียเจริญทู เช่นยังกับเปียเจริญทู เขามันอยู่ราคาคนแค่เต จะมีบ้างไหม จะมีบ้างไหม ไผมาสักชาติสร้างจินตนา เจ็ดที่มาดูต่อ อันนั้นราคาแฟนสิโต อันนั้นราคาแฟนสิโต ให้กันแล้วธรรมชาติเมตตา จดหมายก็ส่งมา เฮ้ย จดหมายก็ส่งมา จินตนาสาราผจญ จินตนาสาราผจญ เสียงแค่เจ้าละเสียงของตุ๊กเตอ ตุ๊กเตอ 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 อย่าเฝ้าเสือดูหน้า หน้าแต่ละนี่มันละอาย สาวกาแฟนหมอลำพู สาวกาแฟนหมอลำพู วัยรุ่นคนผู้ละบอกใจ จินตนาสดใส จินตนาสดใสละ ยับเข้าไป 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 ใจจริงๆ หมอลำซิ่งของจริงต้องยาว ยาว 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 เฮ้ย ยาว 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 เด้อ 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 ขอเรียนเชิญเจ้าภาพศรัทธาจะได้มาสวดๆ ให้เจ้าภาพจังหน่อยนะคะ คุณนายชุติมา ดีหลงรานะคะ สาย สายพี่น้องฟังนะ โอ๊ย อาจสิสอยติ เอา พี่น้องอยากสอยนำ สอย พอสอยจากสารคามเด้อ สอย สอย นกเอี้ยงโป่งบินมาจับกกบักมี่ ผู้ใดมาเฮ็ดบุญกับอาจารย์น็อตตี้ ให้ถืกลอตเตอรี่รางวัลที่ 1 สวดๆ เจ้าภาพค่ะ เรียนเชิญท่านรองหนุ่มด้วยนะคะ มา มา รองหนุ่มนี่กะถืกหลายคือกันเด้อเนี่ย พระเอื่อยมาก ขอบคุณ ขอบคุณ ตั้งแต่มาเล่าจินตนาโหลโหลมา บ่ถืกเลขจักเทื่อกะถืกเนาะพี่น้อง เออ ขอเสียงผู้ที่ถืกรางวัลที่ 1 เลย เฮ้ย หนุ่มศิษย์อาจารย์น็อตตี้เฮาสะออนสวรรค์พี่น้อง สะออนหลายค่ะ ร่ำรวย ร่ำรวยกันสมบูรณ์สมบัติพี่น้องเด้อ มาตอนนั้นอาจารย์น็อตตี้เฮาบ่ต้องห่วง ให้มีหนี้เป็นแสนเป็นล้านเบิด สุขผู้สุขคนพี่น้อง บุญบารมีอาจารย์น็อตตี้ ขอเสียงลูกศิษย์อาจารย์น็อตตี้นะลูก เอาอีก เอาอีก สอย สอย นกเอี้ยงหลอด บินมาจับกกบักมี่ ผู้ใดฟ้อนนำมื้อนี้ ถืกลอตเตอรี่รางวัลที่ 1 อาจารย์น็อตตี้ว่า ผู้ใดฟ้อนหลายถืกเลขหลายพะนะ ผู้ใดฟ้อนน้อยถืกเลขน้อย ผู้ใดบ่ฟ้อนถืกตบแถมพะนะ อาจารย์น็อตตี้ว่า ฟ้อนหลายๆ เด้อแม่ ฟ้อนหลายๆ ผู้ละที่แม่ข่อยอะ ที่เราพูดที่ถืก ที่สิงสถิตในสำนักอาจารย์น็อตทุกรูปทุกองค์ อาจจินตนากับมาใหม่เนาะ อาจสิบ่ฮู้จักกัน จะถือโทษโกรธลูกหลานเด้อ อย่าพูดอนุญาตบาดคำค่ะ คุณนายเราถืกแปดงวดแล้ว แปดงวดแล้ว เอาไปเรื่อยๆ เด้อคุณนายเด้อ เราด้วย เราด้วย ขอบคุณ ขอบคุณหลายๆ ขอบคุณ ขอขอบคุณ ขอบคุณ ขอขอบคุณที่อารุณจินตนา อาจารย์อนุมาทันศรัทธาจงเจริญ ที่เกินไหลมากองค่ะ ให้ทองให้สมหวัง ขอบคุณทางผู้ฟัง ขอบคุณทางผู้ฟัง ที่มานั่งเป็นแรงใจ เสียงอยู่ไสเสียง โอ้ย ต้องเป็นออนซอนลูกหลานค่ะ เพิ่นจะให้กะเฮกันจักหน่อย เชเด้อป้า มีงานหน้าก็ไปหามาแวะ หรือแม่อยากได้ก็เป็นไปอยู่ไป มีลูกชายมาจังเว้ย จังไม่เศร้าลำก็สิแต่ง หาสิสอนก็บ่แพ้ ก็สิขอละบ่ได้ไงได้ จินตนาบ่แม่นหา แม่นไหนก็ส่องให้ของนักมา เอาไว้มันมาเอาไว้ ต่อไปนี่ละชาย ให้เวลาเก็บไว้ตลอด ให้เวลาเก็บไว้ตลอด ห้าสิบสองนะบ่แม่นเอาอ่ะ จักสอนให้ไป กับพ่อ ผู้เอ้ย เจ้าภาพศรัทธาหมอลำจินตนา เสียงกล้องเสียงหองเสียงทองดังม่วนเด้อท่านผู้นาย รางวัลที่ 1 แม่มาดีดงว่าเพิ่นเป็นคนใจบุญสุนทาน ได้แล้วเพิ่นบอกที่ลูกหน้า ถืกรางวัลที่ 1 เด้อ พ่อ พ่อ ที่พ่อ ที่แม่ เจ้าภาพศรัทธาสุขุสุขกันจ้า